안녕하세요. 오늘도 예담이 TV와 함께 할 건데 오늘은 강아지를 접어볼 거예요. 아주 간단해요. 우선 저는 핑크색, 여기는 파란색으로 준비했어요. 그리고 제가 하고 싶은 색이 D로 가도록 놓아주세요. 다이아몬드로 되게 접어주세요. 자, 세모를 반드시 접어주세요. 야, 그리고 귀, 야, 뒤집으면 강아지 얼굴 완성. 아, 예쁘다. 여기서 포인트인데 얼굴도 한번 그려줘 볼게요. 짜잔! 귀엽죠, 여러분? 이번엔 리본. 여기는 귀를 그려줄게요. 짠! 이번엔 여기. 이렇게 그려주면 끝! 진짜 예쁘죠, 여러분들? 뒤는 이렇게 되어 있습니다. 귀여워. 아, 볼터치도 만들어줄게요. 볼터치. 와, 더 귀여워졌어요. 이제 예담이 TV는 다음과 함께 또 돌아올게요. 안녕.